저기 막 공. 조금 많이 더 좋은 게 아니래. 이거를 스킵을 하면 안 된대. 그래서 어린이들 하는 게 그런 애들도 많이 제재를 받으니까. 오래전에. 수고하셨습니다. 제가 치는 것보다 나이. 나 팀한테 입고 왔는데 감독님. 그러니까 저쪽까지 치면 되죠. 내 준비된 사람이야. 평소에 잘 아시는. 줘야지. 입고 찍어야지. 네, 티커. 라켓 좋아요. 이게 치공 있잖아요. 네, 라켓 좋아요. 치라. 야, 이거 내가 준 거 있잖아. 월요일 날 아침에 나올 때 나는 몇 안에다 하겠다. 그럼 그 안. 저 안에서 이안 한다고요? 있으면 이안 거기에 자기 이름 야, 써놓으면 해서. 한 2시간 운동 더 해도 되는데. 금요일에 사람 없어서 오후까지는 크게 얘기할까? 이분 나요. 몇 분데요? 6분 아니네? 아, 그러면은 그쵸. 감독님하고? 몇 분 정확하게? 아, 그럼 이길 수 있어요? 이길 수 근데 있어요. 아예 안 한 지가 너무 오래돼가지고. 아니, 근데 우리 클럽에서 한 번씩 하는데 6개가요. 핸디가 한국부터 들어가가지고. 점심 내기 지금 쏘기. 좋다. 감독님이 내시겠네. 그러면 이제 베스트고 안 되면 저희 대표님이. 감독님이 우리 너네 신발 게임하시는 거 보니까 이게 긴장이 되잖아. 그러면은 원래 이렇게 관리 전문이라서 막안 째고요. 이렇게 살짝 이렇게 조절해요. 네, 그래서 이길 수 있어요. 일단 챙겨야지. 써보는 빡 째고 이러면 못 이겨요. 이 자리에 딱 놔두면 그래요? 이따 쳐보시면 알아요. 내가 볼때 쉽잖아. 왜냐면 아, 라바요? 오, 얘는 잘 살렸네. 저거를. 부스터 칠한 거죠? 아니요, 원래 그렇습니다. 안 했어요? 내일 치는 거야. 정말 잘 만들었죠. 한 거 같은데? 네. 살아있는데? 언제 나가겠네. 네, 그렇게 되면은 비교를 할 수가 없어요. 목요일이 시즌이 아닌 게 다행이야. 부스터 칠 진짜 제대로 해갖고 이렇게 다 한 사는 것처럼. 느낌인데? 네, 그렇죠. 현자, 오후까지 운동해도 된다니까? 나 새벽 운동 콘서트 치느라 새벽 운동 해가지고. 얘들한테 당했어. 아니, 맨날 7시에 여는데 뭐 7시에 열어달라고 누가 왜 얘기를 했더라고. 맨날 7시에 열고 있는데. 어디서 테스트하는데? 뭐 아무데나 편하신 데서 여행원들 저기가 더 좋지 않나? 여기는 좀 뭐랄까 이쪽이 더 낫지 않나? 좀 깔끔하지 않나 이쪽? 여기서 테스트하는 거 좀. 감독님도 나발 붙이신 분이요? 아니에요. 나 테스트하는 거. 이게 이제 비교를 에이스라서 이걸 먼저 쳐보시는 게 비교하시는 게 그냥 연습구죠? 시작하는 거예요. 연습으로 하셔도 괜찮습니다.
오. 해봐야 되나? 이거 이거를 테스트하는 거죠? 감독님 쓰고 계신 거 말고. 그렇지. 나는 이거 지금 내가 테스트했지. 기라만. 그럼 슈트 한 번만. 네. 아 진짜. 나하고 친구로 이걸 찍어주시면 여기야 안 너. 주시면 어떡해요? 힘을 많이 주셔야지. 뭘 감독님한테 드려야 된다 하는데요? 여기 있으니? 아 그래? 네. 전체 하시나요? 자, 이제 마스터 X입니다. 오, 완전 다른데? 라바가? 느낌이 더 이게 나은 것 같은데. 완전 다른데요? 또 경쾌하고 좀 무게 있게 오는. 고맙습니다. 역시 넌 있어. 기다려. 이게 훨씬 나. 소리. 아, 공치는 느낌 주시는데? 이게 훨씬 나. 공치는 느낌도. 오. 붓소칠 안 한 거 맞죠? 네. 오, 붓소칠 안 했거든요. 잘 나가. 근데 나가는 것도 어떠세요? 나가는 것도 잘 나가고 맞는 느낌이. 확실히 얘는 좀 답답한 느낌인데 얘는 되게 좋아. 오, 좋은데요? 쓰고 싶은 느낌인데? 그리고 근데 소리가 좋으니까 공칠 때 약간 맛이 있다. 그치. 예, 예. 느낌 좋고 더 감각이. 뚫려 있는 소리가 더 나는 것 같아요. 이게 음성이 들어가면 저 대화 하시는 들어가는지. 그래서 약간 좋지. 네. 받는 느낌이. 라켓 같은 거죠? 네, 동일한 라켓. 다른 거 들고 치고 러버만 다르게. 야. 느낌이 좋은 것 같아. 네, 좋아요. 뚫릴 거야. 네. 좋은데요? 근데 지금 방금 그거를 요걸로 하셨어요. 네. 지금 방금. 이거 약간 여기다가 마이크에 딱 놓고 쳐보면 소리 완전 느껴져. 얘는 괜찮은 데니까. 좀 딱한 느낌이. 네, 약간. 약간 치즈가 파는 느낌. 확실히 먹었다가 들어가는 느낌이 강하죠. 이게 뭐랄까 이거는 둔탁한 느낌이고 조금 이렇게 묻었다가 나가는 느낌이고 이거는 바로바로 느낌이 네. 반응이 바로. 손 맛이 있어, 손 맛이. 나봐. 근데 토마토 소리.
그냥 안정감 있는 느낌. 결혼 안 해? 감독님이 보셨을 때 바퀴 디펜스 하시기에 어떤 게 더 불편하세요? 이거는 이 로고 같은 경우가 좀 더 힘있게 오고, 아 마스터. 네, 좀 힘있게 이렇게 좀 뻗어나온다 할까요? 그런 힘. 근데 이제 이 로고 같은 경우는 좀 포물선도 좀 약간 좀 더 바퀴 편하시겠네요. 조금 더 포물선은 그럼 원래 회전이 많아서 좀 무거워야 되는데 오히려 이 볼이 더 이 러버가 더 뭐 부담- 볼에 힘도 있고, 네. 예. 더 치는 사람도 감각이 좋을 것 같아요. 아 예. 느낌이. 근데 일단 사운드도 좀 좋고요. 동칠 때 느낌이 좋아요. 예. 일단. 사운드도 좀 좋고. 근데 지금 이제 제가 궁금한 게 이제 이호식 감독님 이걸 쳐보셨잖아요, 두 네. 가지를. 근데 지금 요걸 치셨을 때는 정말 뭐 무난한 느낌이셨을 텐데 얘를 치실 때 좀 아무래도 좀 단단하다는 느낌이 있어서 네. 좀 뭐랄까요, 적응하는 데 좀 시간이 필요하거나 그러진 않으셨나요? 저는 제가 라바를 옛날 테너지 썼을 때 공호 썼으니까 음. 좀 단단한 쪽을 좋아하는 편이어가지고 하나도 불편함이 없어요. 아 그냥 뭐 네, 네. 저거 치시던 이거 치시던 근데 얘가 크게 반대로 이질감은 없다는 이게 맞았을 때 이렇게 뭔가 이렇게 뻗는 느낌이라기보다는 이렇게 먹히면서 이렇게 안 나갈 것 같은 느낌이 있고 얘는 맞으면 손맛으로 잡아주는 느낌. 착착 내가 원하는 대로 나갈 것 같은 느낌이 있어가지고 차이는 확실히 있는 것 같아요. 그럼 어떻게 돼요? 또해 이거 네, 이거 진짜 괜찮은데요? 저는 이거 부스도 한 며칠 칠한 줄 알았잖아요. 아, 다 서 있길래. 아니에요. 네, 그리고 진짜 단단하네요. 왜냐면 정확한 비교를 위해서 이제 부스터는 절대 안 했고요. 근데 요새 러버가 그 테너지도 공호에서 예. 뭐 처음에 64에서 그게 이제 64에서 공호 쓰는 사람들 많이 늘어났잖아요. 같은 러버에도. 근데 이제 그게 이제 좀 약간 뭐 이렇게 미끌림 이런 게 많아서 공호를 추세로 하다가 그렇죠. 그러다 또 지금 이제 볼이 이제 플라스틱 볼로 쓰다 보니까 그 미끌림이 많다 보니까 이제 그 디그니스가 굿이라는 아, 거가 예. 또 나왔잖아요. 네. 그런 그 지금 이 러버가 좀 약간 그런 느낌? 예. 좀 약간 이렇게 플라스틱 볼에 이거는 뭐 이렇게 포물선을 그리지만 두탁하고 약간 뭐랄까 미끌림이 있다니까 약간. 예. 뭐 좀 그래 천천히 가니까 안정감이 있는 것 같은데 이거는 탁탁 이거 그대로 반응해서 좀 미끌림이 좀 적다 그럴까요? 예. 그래서 이제 뭐 볼에 더 힘이 있고 예, 좀 그런 것 같아요. 이 볼에 플라스틱 볼이 좀 더 적합하지 않나. 근데 이제 그 보셨을 때 이제 김 감독님도 이제 저희 요거 마스터 네. X를 사용을 이제 해보셨는데 예. 아마추어가 사용을 했을 때 크게 뭐 무리는 없을까요? 뭐 괜찮을 것 같아요. 근데 이제 그 이거에 따라서 예를 들어서 아마추어도 충분히 이렇게 쓸 수 있을 것 같은데 조금 이렇게 뭐 강하다 그랬을 때는 스펀지를 약간 조금만 좀 물른 걸로 예. 예, 쓰면은 충분히 커버할 수 있지 않을까. 예, 추후 한번 또 다음 버전으로 예. 그거는 개발을 해보겠습니다. 예. 느낌 괜찮은 것 같아요. 아, 예. 그럼 뭐 지금 이제 메이크만 안 붙었지만 지금 테스트를 해보고 있잖아요, 저도. 예, 예. 지금 라켓으로 지금 뭐 테스트를 이게 메이크가 안 붙어서 그렇지 이러고 지금 테스트한 제가 예, 테스트 동일 해보잖아요. 러버입니다. 예. 예. 근데 굉장히 느낌이 괜찮아요. 아, 다행이네요. 예. 그래서 일단 미끌림이 좀 적은 것 같아요. 예. 안녕하세요. 감각적으로도 그렇고 예. 이 사운드도 좀 좋고. 예. 저는 너무 좋은 것 같아요. 네, 되게 깜짝 놀랐어요. 다행이네요. 저보고. 예. 얘는 그러니까 약간 느낌이 이렇게 그 속이 막 이렇게 다른 나무로 치고 있는 느낌 있죠. 얘는 약간 막힌 이렇게 막힌 소리가 얘는 이렇게 뭔가 이렇게 속이 이렇게 탁 뚫린 소리가 탁 나요. 느낌적으로. 그러니까 약간 맛이 진짜 있어요. 네, 그래가지고 그래서 라켓 관념을 잘 모르겠어요. 언니 저 세신 것 같잖아요. 쓰는 거. 근데 너무 좋은 것 같아요. 너무 진짜. 빠른가요? 그런 것 같아요. 진짜 너무 마음에 들어요. 저는. 이게
이게 뭔가 만약에 선수 말고 아마추어분들이 쓸 때도 그 임팩트가 좀 약하니까 나한테 그 느낌이 오는 소리가 되게 중요하거든요. 이게 소리가 안 나면 느낌이 없는데 얘는 좀 소리도 커가지고 이거 지금 이 소리도 굉장히 좋잖아. 예. 지금 맞는 소리도 그렇고 지금 제가 거는데도 임팩 한 만큼 소리가 나잖아. 사운드 좋고 깨지는 소리 난다. 깨지는 소리. 응. 느낌 좋아요. 그리고 이제 여기서 이제 드라이브도 중요한데 이런 감각적인 부분이 중요하잖아요. 아 예. 그런 부분에서 이제 이 사운드가 좀 있어야지 감각 느끼기가 이렇게 느낌이 좋단 말이에요. 특히나 아마추어들은 더 그럴 것 같아요. 그런 부분에서 이런 소리가 가볍게 쳐도 이 사운드가 좋잖아요. 그렇죠? 약간 이렇게 느낌이 공이 약간 깨진 듯한 소리가 나. 공을 치면 깨진 공이 딱딱 그 맞는 느낌이 그러니까 이게 가볍게 쳐도 이 소리, 사운드 소리 좋죠? 이 스트로크 느낌 우리가 마이크를 딱 붙이는 거예요. 그럴까요? 그러면 소리 엄청나게 커져. 근데 라바 진짜 잘 만드셨네요. 아 그래요? 깎았어. 저도 한깎기만 할 수 있는데 안 되나? 선생님 근데 폼폼은 밀어넣는 것 같거든요. 나? 폼폼 이렇게 밀어넣는 것 같아. 오, 다른 역시 클래스가 달라. 그러니까 이제 네, 그 아마추어들이 이 사운드를 굉장히 또 그 선수들보다도 더 민감하게 반응하잖아요. 이 사운드에 대해서. 근데 이거는 바로바로 지금 소리 사운드를 한번 들어보면 굉장히 느낌이 좋죠? 그러니까 볼 치면서도 이 사운드가 좋으면 그만큼 기분도 좋아지고 감각적인 그러니까 이제 라바가 좋기 때문에 아무래도 사운드도 좋고 감각적인 부분도 이제 좋다고 봐야죠. 네. 그래서 이제 드라이브 같은 경우도 걸어도 이게 지금 이제 테스트를 해서 저 라바가 나온 건데 이 라바를 걸어놓고 걸 때도 소리가 좋죠. 뚫렸어. 그렇지. 엣지로. 박자로 선물하려고 그랬는데 앞서가고 엣지로. 엣지로 선물해야 돼. 좀 미끌림이 좀 아, 예. 되게 진짜 맛이 있다. 그 손맛이 있다. 김치는 거. 이런 이 느낌도 좋다. 이런 느낌. 그치? 진짜 잘 만들었다. 이런 느낌. 이게 써보낼 때 탁 맞았을 때 탁 감기는 느낌하고 첫째가 탁 떨어지는 느낌이 좋은 것 같아. 이 묻는 느낌이랑 맞는 느낌.
느낌이 참 근데 좋아요. 어떻게 묻는 느낌이 있는데 때리는 그 느낌도 같이 좋지? 그러니까 이제 그거는 이제 같이 좋으니까 괜찮은 것 같아요. 네. 제가 힘이 없는 편이잖아요. 괜찮은 거야. 힘없는 사람들 소리 내기가 힘들거든. 깎는 것도 할 정도 많이 먹는 것 같아요. 나도. 깎이는 것도 많이 깎이는 것 같아요. 웃는 느낌. 역시 이런 게 한 번에 되는 게 아니거든요. 네. 굉장히 좋은 것 같아요. 감동이 똑같죠? 감동 있고. 그 6개 갖고 드린다 시킨다는 거는 그거는 언제예요? 특히 누구하고 6개 잡고? 감독님하고 6개 잡으면 이길 수 있냐고 물어보는데 제가 이길 수 있을 것 같더라고요. 이길 수 있을 것 같다지? 네? 그 전체 박속이라고 하시길래 아 이길 수 있을 것 같다고 감독님이 쫓아겠다고 얘기했어요. 오 커트 너무 좋다. 느낌 좋지? 안 되면 그걸 지루해. 오. 짧게. 오. 감독님 여기다 거셔. 거기다 걸어줘. 여기다 거셔야죠. 나 뭔 지금. 잠깐만요, 감독님. 왜 그래? 대표님 아는가요? 아니 그 내가 생각했던 그 너무 세게 와가지고 난 최대한 빠른 박자로 갖다 대는데 너무 빨리 오니까 공이 너무 커요. 오. 오. 안 되겠다. 내가 명지잖아, 동진이가 아니잖아. 한번 붙어야겠다. 아, 좋은 것 같아, 나도. 네, 너무 좋아요. 이거 지난번에 어떤 영상에 그죠? 나왔던 예. 여전히 그래도 관련된 100만 뷰 영상이구나. 한 번은 그래도 성공하셔야 되지 않나요? 뭐, 이거 못거든요? 이거 진짜 많이 봤어. 빼서 들고 계시고 이거를 스크린 어차피 이걸로 돼. 얘가 거리가 좀만 멀어져도 안 들어가. 근데 나가기 좋다. 감독님 저 지금 감독님 비슷하지 않았어요? 그죠? 그죠? 역사내가. 깎인다니까. 지금 다쳤는데 이렇게. 뭐 계속 하면 되나요? 안 맞추신 것 같은데. 한 명 쓰러질 때까지 나오는. 그런 거야? 근데 옆에서 보면은 이렇게 쓰세요. 아니 시작은 이랬는데 몸이 눌리는 거 눌린 거야. 그러니까. 힘이 안 나와가지고. 왜 그런 말 하잖아요. 이렇게 약사하고 예치하고 레드밖에 없어. 진지하게 한번 붙어야 될 것 같아요. 이제 다음 주만 하자. 아, 제. 저 진짜 연습해요 그러면. 진짜? 어. 제 박자 깜짝 놀라실 건데 너무 빨라가지고.
쉽지 않을걸? 아 너무했다. 아 너무해. 자, 세훈이 이쪽으로 줘봐. 이쪽으로. 오. 인입니다. 어디 첫 판에 불리지 첫 판에? 야, 감각 있지. 봤어 방금? 예, 들어간 거 봤습니다. 이 정도는 해줘야지. 너무 잘 넣었죠. 죽이는데요. 아, 서브가 안 빠졌어. 아니. 이 각이 없는 걸 또 만들어가지고. 오. 이야. 야 이게 요새는 근데 잘 못하더라고. 안 보이겠다. 그거 말고 네. 카트를 줘봐. 각이 별로 없는 거를. 네. 각 많은 거 쉽잖아. 할까요? 아니 거기서 카트를 이렇게 줘봐. 아니 그냥 그냥. 커트를? 이렇게요? 그래가지고 각이 없는 걸. 저기 없는 거 어디죠? 오. 오. 생각지도 못했어. 각이 없는 거를 만들어가지고 이게 이제 감각이고. 각이 없는 건 확실히 어렵네요. 근데 이제 몇 번 해보면 또 오. 그렇지. 다시 5개 중에 2개? 오. 우와. 나이스. 다시 못 찍었어. 오. 벌써 2개 했어. 벌써 2개. 줘봐. 몇 개야? 오. 1. 2. 떴어. 우와. 이런 건 저도 주시면 안 돼요? 자. 오. 다시 한번 더 낮게 갈 수 있어. 오. 대박. 아니 더 낮게 굴러가야 된다고. 아, 다음 거 없었죠? 그렇게 해볼게. 이렇게 돼야 된다. 이렇게 해야 된다. 맞지? 아! 더 낮게 가. 이렇게 돼야 된다. 대박인데요? 이것도 다 카트잖아요. 이기로 갔으니까. 싹 이렇게 굴러가면 더 좋지. 아. 아 이렇게 가야지 못 봤지. 그렇죠. 아, 편집 잘해주세요. 알씨한테 덜 됐지. 됐죠. 이제 할 거 빨리빨리 하시고.